자세히 먹겠습니다 ẻ의 향이 더 재미있습니다 이건 한번 먹어볼까요? 오징어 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 남은 닭다리 오징어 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 너무 맛있어요 오징어 오징어 쭈쭈쭈 달콤한 맛이 너무 좋아요 너무 맛있어요 약간 짭짤해요 고소하고 맛있네요 너무 맛있어서 고소하고 맛있어요 고소하고 맛있네요 마카롱 매콤달콤해요 오징어 초콜릿 매콤해요 초콜릿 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 치킨은 매콤하고 맛있어요 치킨은 매콤하고 맛있어요 치킨은 매콤하고 맛있어요 새우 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 간장 초콜릿 아삭아삭 팽이버섯 아삭아삭 밥 먹으면 더 맛있어 식감이 좋아요 너무 맛있다 너무 맛있어 맛있더라 맛있게 먹으면 더 맛있어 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 너무 맛있어 아삭아삭 너무 맛있어 치즈볼 아삭아삭 아삭아삭 라면대 아삭아삭 치즈소스 바삭바삭 다음 영상에서 만나요. 다음 영상에서 만나요.